一、巴士，坐巴士。二、飛行機，飛行機。 飛行機，飛行機。 坐飛行機。 坐飛行機。 三、車仔，阿哥昨晡日牽新車仔。四、自行車，腳踏車，騎自行車愛注意車仔。五、機車，奧多拜。 引擎。 騎機車。 騎引擎。 六、 計程車。落大雨，打電話喊計程車好了。 落大雨，打電話喊計程車好了。 七、 公園。 公園。 老人家在公園肚行棋仔。 老人家在公園裡背捉棋仔。 八、 汽車。 自動車。 九、 騎。騎車仔愛注意安全。 這自行車恁高，等較大兜仔正做得騎。 這自行車恁高，等較大正做得騎。 10、 船仔。高雄港有盡多船仔。 11、 手機仔。緊搞手機仔，目珠會壞忒。 緊搞手機仔，目珠會壞忒。 12、 電話。有事情就打電話分阿明。